అల్లంను గ్యాస్ మీద బాగా వేయించి ఒక చెంచా సహాయంతో దాని తొక్కని తీసివేస్తే ఆ తరువాత చిన్న చిన్న ముక్కలుగా కట్ చేసి మిక్సర్లో వేసి పేస్ట్లా చేయాలి. తరువాత దానిని ఒక పాత్రలో తీసి గ్యాస్ మీద ఉంచి 5 నిమిషాలు వేడి చేయండి. తరువాత అందులో 100 గ్రాముల బెల్లం వేసి పేస్ట్ అయ్యే వరకు బాగా ఉడికించాలి. ఆ తరువాత 1/2 టీ స్పూన్ మిరియాల పొడి, 1 టీ స్పూన్ నల్ల ఉప్పు, 1 టీ స్పూన్ పసుపు వేసి బాగా ఉడికించాలి. తరువాత దానిని ఒక పెట్టెలోని ఉంచుకోండి. ఇది శీతాకాలంలో మీకు జలుబు, దగ్గు, గొంతు నొప్పి, శ్లేష్మం వచ్చినప్పుడల్లా ఒక చెంచా తినండి. ఇలా చేయడం వల్ల మీ జలుబు, దగ్గు 90 సంవత్సరాల వరకు మాయమవుతాయి. ఫాలో చేసి కుటుంబం మరియు స్నేహితులకు షేర్ చేయండి.